2025 ވަނަ އަހަރު ޕީއެސްއެމް ނިއުސްއިން. 14,194 އިންފޯގްރެފިކްސް. 11,709 ވީޑިއޯގްރެފިކް. އިންފޯގްރެފިކްސްއާ ވީޑިއޯގްރެފިކްސްގެ ޖުމްލަ އަދަދު 25,903. ލައިވް ކަވަރޭޖް 1294. ސެގްމެންޓް 140. ޕްރޮގްރާމްސް 1246. ޑޮކިއުމެންޓްރީ 46. ބްރޭކިން ބާ 190. އިވެންޓްސް 2067. ލޯކަލް ހަބަރުތައް 6915. ފޮރިން ނިއުސް 4235. ސްޕޯޓްސް 4566.